前文再续就书接上一回，到小芹同阿莫文喺清清嘅溪水里边互相洗头冲凉，正喺度洗得痛快，莫文突然间就听出正有人向住呢边行紧过嚟，吓到个小芹就猛问系边个呢？小芹听咗一阵，佢又听唔出嘅，佢就话：姐姐啊，等我睇下边个嚟啊！小芹呢就跳咗上岸，轻轻一睇，哦，唔系第个，系痴儿嚟紧。呢、这个痴儿呢阵托咗一把锄头，正向住自己走过嚟。小芹马上就急啦，个人匿喺嚿石后边，夹个头出嚟猛叫：少爷啊，你企住，你唔好过嚟啊！阿点知个痴儿听到小芹把声，又听唔到佢讲乜噃。总之听到佢把声喺度呢，哎，向住呢边走得仲快，吓到个小芹嘣一声跳翻落水，夹咗块面出嚟，跟住对莫文话：姐姐啊，你叫佢行开啦，你叫佢唔好过嚟啦。莫文就笑讲啦：你都叫佢唔走，我叫佢有用咩？系咧，姐姐，佢会听你讲噶啦，你叫佢唔好过嚟啦。吓，点知呢阵个痴儿已经走到嚟溪边啦，企喺度问啦。你哋两个即话叫乜啦？系咪有咩事啊？你叫得咁大声？小芹就话：我哋冇事，少爷，你走啦。啊？你叫我走啊？系啊。嗰个痴儿睇佢两个咁嘅样，突然间傻傻咁笑啊！嘿嘿嘿嘿，哦，原来你哋喺度冲凉，喺度玩水，呢啲水可唔好玩噶，不如我都落嚟玩咯。哦，你如果其他陌生男人走嚟，莫文啊，就算唔出手杀佢，都会吉埋佢对眼呢。但呢个系痴儿嚟喎，咁啊点办啫？咁莫文唯有讲：你唔落得嚟噶。哦，我点解唔落得嚟啊？我鞋都要落。嗰个痴儿讲完，抌低个锄头，就想跳落嚟咯。莫文一见得了嘅，你个而家游泳池啊，以前男女授受不亲噶嘛。马上手指对住个痴儿，以凌空点住个手法，一溜子劲嘟一声，即刻点咗痴儿嘅分岁穴。嗰、那个痴儿突然间戆居居企正咗喺度，个身熬得两熬就要搭低。莫文马上嘅手掌一出，一股柔和嘅掌劲一托，托住个痴儿，慢慢咁啊就住痴儿嘅身体，将佢打横咁啊瞓喺个溪边度。小芹一见，哎呀，谂唔到个姐姐有咁样高超嘅武功，咁就搞掂咗个痴儿。呢阵莫文就讲啦：妹爹，仲快啲趁住上岸，你等佢醒嚟啊！小芹就话：姐姐啊，我就上去换衫啦，你不如等佢醒咗，你两个一齐落水玩啦。讲完，佢自己飞身上岸边，揽住嚿衫就入咗树林。呢阵莫文系当然唔会等阿痴儿醒啦，佢都从水中就跳起。不过佢好巴闭喎，佢马上暗运一身嘅真气，嘘声，马上将自己身上嗰啲底衫底裤一二三，利用自己嘅真气烘干晒。哇！将身上啲水分全部蒸发晒，跟住就喺溪边就着好啲衣裤，绑好腰带，谂住都冇乜事啦。见到小芹嗰边都换好衫裤啦，咁先就行过去一拍，拍开痴儿嘅分岁穴，微微笑问：兄弟，你咪要落水玩嘅，点会嚟到呢度又瞓着咗啊？嗰、那个痴儿都戆居居，唔知咩事就话：系啦，姐姐啊，我本来想话落水嘅，点解会喺度瞓着噶？点知道你啊？你今日寻晚唔够瞓，攰过头咯。呢阵小芹喺树林出嚟啦，听见莫文咁讲就话：少爷，你又系嘅，我哋想等你落水玩噶嘛，你又瞓着咗咯。啊，你哋两个上水噶啦，你哋两个唔玩噶啦，我哋玩够噶啦，唔玩噶啦，要玩你自己玩啦。莫文就问啦：兄弟，你担住个锄头走嚟呢度做乜啊？哦，仲好讲，你两个就玩得过啦。嫲嫲叫我开荒种菜呀、啊。咁你点解唔开荒种菜走嚟呢度玩啊？嫲嫲叫我喺
冇树木嘅地方种菜啊嘛。咁我咪见到呢度冇树木，我咪走嚟咯。点知道你哋喺度玩水噶？乜小勤就话啦，呢一带虽然冇树木啫，但系全部都乱石荒野，呢度点可以种菜噶噃？点知莫文呢就话啦，唔系吧？呢度都唔错啊。嗱，莫文自细就喺繁静山庄做嘅，就系种菜、斩柴、落冰湖捉鱼啊呢啲咁劳作，开始练功种菜。做种菜呢味嘢对佢一啲都唔陌生，佢就话：兄弟，嗱，我同你清理出一块种菜嘅地方嚟，好唔好啊？好啊。于是莫文就叫佢两个褪开，跟住哇，掌拍脚踢，霎时间将呢大堆乱石冚唪唥拍到四周，然之后接个黐嘅锄头，都唔使眨眼功夫啫，将嗰啲野草、荆棘、杂树冚唪唥铲除晒。即刻就清理出一块大约有半亩嘅土地，啱啱呢边清完啫，唔知几时嗰、那个黑衣千年女鬼就企喺旁边，冷冷啊讲：莫梅定，你咁算系练功咩？阿小勤同阿痴儿一睇，哎呀死人啦！我真系好似女鬼咁贴住晒嘅啦，去到边度都见佢啫，吓到唔敢出声啦噃。咁呢阵莫文呢都唔敢讲嘢，就唯有讲：老前辈，我系你系惊攰亲呢个痴儿，你竟然代佢开荒翻土。个痴儿呢阵就懒有喐骨气，就话：啊话话，系我唔好，唔关我姐姐事噶，你要闹就闹我啦。啊，呢个痴儿呢阵唔知边度嚟嘅勇气。莫文呢就怕阿痴儿会被他受罚，就说：兄弟，不要说话了。这个老女人还是望着莫文就说：你敢是爱他又或害他啊？个痴儿又多口：啊，姐姐怎会害我噃？梗是爱我啦。爱你，他将你惯成了好食懒做的公子哥儿，你永远都不可以自立的啦。你愿不愿意成为一个什么都不懂做的废人啊？姐姐不会这样的，她教我洗米又教我煮饭，教我煮菜就教我透露啊。个痴儿讲住一夜抢过锄头就说：姐姐啊，你走开啦，我会锄地的，我什么都会做，我不是废人来的。那个痴儿讲完斋个锄头一夜啪一声掘了下去，就掘一嚿泥出来了。当他再举个锄头第二次掘去嗰阵，唔知系掘到一嚿坚硬嘅草根啦，因为用力过猛，锄头就锄咗入嚟咧。但系掘唔翻出嚟喎，一借力个锄头唔出得，个人就噼啪一声打咗落地。小勤同个莫文即时扶起佢啦，一个话：少爷，有冇跌亲啊？莫文就话：兄弟，你点啊？冇事啊嘛？痴儿伤就冇伤，但系痛到佢几乎眼泪水都出嚟。若果唔系千年女鬼喺旁边，佢一定会乘机诈娇喊到鬼杀咁嘈。咁但系有个千年女鬼喺旁边，佢又唔可以丢架噶嘛，更加唔想俾个千年女鬼睇唔起。啊，死得佢咬住牙忍住痛话：我冇事，我再嚟坐地。咁黑衣老妇人睇到啊，猛摇头。佢对莫文小勤啊讲：你哋唔好帮佢，佢唔死得嘅。你两个跟我翻去练武。个痴爷话啦：哎呀，姐姐、小勤，你哋去练功夫啦，我一个人喺度坐地，我搞得掂噶啦。嗱，莫文虽然就心痛痴儿，咁但系都唔能够喺千年女鬼面前啊过分流露出嚟啊。佢睇出嘅痴儿啊，并冇跌伤嘅，咪心谂，唉，等佢磨练下都好。如果唔系，佢真系惊自己会中坏佢。咁但小勤就冇呢种复杂嘅感情噃。咁话到底，佢都系未成年嘅靓妹啊嘛，天真可爱，咪心里边有乜就讲乜嘅啦。呢阵佢又问啦：少爷啊，你真系冇伤啊嘛？我冇啊，我冇伤啊。
你睇我而家埋几口？莫文就拉住小芹啊话：芹妹，我哋走啦，佢冇事嘅。咁啊，佢两个跟住老妇人就入咗树林里边。咁啊，老妇人咧就问咗佢两个今朝喺山峰上练内功啲情形。咁佢两个就一一如实讲出嚟。老妇人听咗猛咁点头就话：好，练得好。以后你哋两个每日一早一晚都要练内功，早上就去山峰度练，晚黑就喺岩洞里边练，唔准偷懒，知嘛？系前辈，唔好前辈前辈嘅。以后你哋都好似痴儿咁样，叫我嫲嫲啦。系前啊唔系嫲嫲。呢阵个老妇人就问阿小芹啦。你嘅内功系咪跟玉罗刹学噶？系啊，玉罗刹练嘅系昆仑派嘅六阳真功，喺武林中都算系一流嘅上乘内功。睇嚟你只系练到两三成左右，你啲真气唔够深厚。要想学上乘剑法嘅精湛绝招呢？恐怕你而家仲有心有余而力不足嘅。嗱咁啦，妹丁，我送我嘅一成功力俾你，你日后再潜心苦练。老身只系希望你有朝一日离开呢度嗰阵，要练到有六阳真功嘅七八成呢。小芹一听，哇！我听错定你讲错啊？惊喜到碌大对眼啦，话我可以练到六阳真功嘅六七成啊！妹丁，只要你喺我呢度早晚都练功，你可以达到。莫文一听，即刻就心谂：六阳真功、啊、能够练得七八成都好交关噶啦。咁啊，即时话陈妹，你仲快啲跪低多谢嫲嫲。小芹马上噼啪一声跪低，猛叩头话：多谢嫲嫲，多谢嫲嫲。得啦，妹丁，你坐低。嗱，你背向住老身，全身放松，千祈唔好运气相抗啊！我担心你体内啲真气同老身啲真气会相抵抗，老身同你所练嘅内功应该是一脉相传，只不过是大同小异的啫。莫文听了暗暗出奇的，为什么老妇人的内功会同小芹是同属一脉呢？难道老妇人都是昆仑派的前辈人物？嗱，呢阵老妇人那对掌呢已经揿正在小芹背部的穴位上，一股纯和的真气即时输入小芹的体内，令到小芹精神大振，面色红润到好像春花初放，神采飞扬。因为老妇人睇出小芹是个可造之才，咁竟然违背了一般内功潜进修炼的规律，以自己真气呢强灌入小芹的体内。咁同时亦都果然好像老妇所料，小芹所学的内功同老妇人所练的内功是同属一脉的，所以老妇人体内那一成真气很快就同小芹体内的真气就融合在一起，根本没有任何抵抗。过了一阵，老妇人就收掌了。收完掌之后，轻轻拍下小芹膊头上的穴位就说：妹丁，得了，起身吧。你而家有咗老身一成嘅真气，再熟练你本身嘅剑法，你而家足可以同江湖上任何一流嘅高手交锋啦。老妇人点解要喺个膊头一个穴位拍佢一下呢？原来佢呢一拍震开咗小芹一处玄关，使到十二经脉同任脉就相通，呢、这个即时等于又增加了小芹的一成功力。莫文呢就没学精通，
根基就比较丰厚。一睇老妇人竟然用掌力可以震开小芹一次圆棍，非常之邓小芹开心，跟着话：芹妹，你快啲多谢嫲嫲嘅情深厚意啦！嫲嫲唔单止输俾你一成嘅真气，更拍开你一次圆棍，令到你功力大增啊！小芹马上成个弹起，再次叩拜老妇人。呢阵老妇就讲：梅丁，你起身啦，你行开一边，你坐低运气调息，我呢度有话对莫妹丁讲。小芹马上就行开一边，自己运气调息啦。莫文就问啦噃：妈妈，你有咩话要对我讲啊？嗱，听住吓，老身开始传你第一套剑法嘅口诀同埋心法，希望你用心记熟，仲有千祈唔可以再传俾任何人，知吗？莫文即时严肃起嚟就话：系，我知道。老妇人仲用密音入耳之功，将口诀同埋心法传俾咗莫文。咁莫文本来对剑法就极有研究，造诣好深，一听到呢一套剑法嘅口诀同埋心法，即时心领神会，好快就记熟落嚟啦。呢阵老妇人问：梅丁，记熟未啊？妈妈，我记熟咗啦。未得，你用翻密音入耳之功背一次俾我听下。好啊。莫文马上用密音入耳之功，一字不漏咁啊背俾个老妇人听。老妇人听完之后，喜怒神色就话：梅丁，睇嚟你嘅悟性同埋慧根比老身仲要好。老身算係真正有一个衣钵传人咯。嫲嫲你过奖啦，小女子点及得嫲嫲啫。小女子如果有嫲嫲一半嘅悟性同埋慧根，我心满意足啦。梅丁，老身呢句说话唔係随便讲嘅。再讲学武之人应该是一代比一代强之系的嘛。你而家就心满意足咯。咁你会令老身失望㗎。是，小女子谨记嫲嫲嘅教导。嚟啦，我哋去嗰边空地嗰度。老身将第一套剑法嘅招式洗一次俾你睇。唔好喺度影响咗芹妹丁调戏云色。咁莫文跟住老妇人嚟到个林中空地嗰度，咁老妇人随手喺地下执咗一条枯枝就话：梅丁，睇清楚啊！讲完以枯枝当剑，斜斜咁咪伸出，剑尖就直指地下。莫文就好惊奇就问啦：妈妈，呢个第一套剑法嘅启手式啊？嗱，因为老妇人斜斜呢一剑吉出呢，既似少林寺达摩剑法嘅一位道光，亦有武当派嘅斜阳西照，系一招既可攻又可守嘅招式，其中含有多种无穷嘅变化，完全系因敌变而变，根本就唔系咩启手式，而隐含住克敌嘅杀意。老妇人就讲：梅丁，你记住，老身所传你嘅剑法根本唔受任何一门剑法招式嘅约束，冇咩嘢启手式或者收招式，每一招都可以成为启手式或者收招式，志在实用，唔在花招啊！莫文一听，即时心头肃然。老妇人所讲嘅呢个先系对敌嘅精髓之言。同敌交手就边可能彬彬有礼，嚟嘅咩手契式同埋礼让嘅啫，应该系一出剑就制敌，唔受武林规矩嘅约束嘅。